有机会，我们待人可为他，愿郎君知人知知痛爱，一家人相亲相爱。落到他想啊想，盼呀盼，盼等着甜蜜的日子早来到。不好啦，有人跳河啦！老夫人，老夫人，老夫人，人找到没有？ 老夫人，不好了，少夫人她，哎呀， 哭什么哭？人找到没有？找到没有？他们追到渡口，少夫人她被逼无路，就投河自尽了。死了？她怎么死了？看家名门早不应，为丈夫娶了一个克夫心，新婚三朝二要忙，将她如今说当许来生，谁料她一半破产私逃奔，投河自尽出人命，苍天啊，可怜我一片苦心无好报，更担忧小儿体弱要不成。老夫人，怎么办呢？人死不能复生，吩咐下去，好生料理她的后事。好歹她在我家也做了几天少夫人，不可亏待了她。 是。 回府。 站住！站住！站住！不许走！不许走！你是什么人？你和我逼死一条人命，想一走了之吗？姑娘，说话要有分寸，是她自己想不开，我们何曾逼她去死啊？ 哎，不，刚才我都听说了，你们不追她，你们不逼她，她怎么会去死啊？你说，你说，她怎么会去死啊？ 姑娘，姑娘，一家有一家的家规，少管人家的闲事。 走。 不，不许走，不许走，你们不许走。哎，哎，不许走，不许走，你们不许走，你不许走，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 不许走。以后啊，要是嫁到这种人家，碰到这样的婆婆，这如何是好呀？ 哎，秋华姐姐，你就要出嫁了，要是碰到这样的婆婆，那你可就惨了。我宁死不嫁。 哎，这可由不得你呀。 哎，秋华姐姐，你们来看，你母亲怎么与那贵妇人讲话呢？ 我母亲怎么会认识她？秋华姐姐，哎呀，哎，秋华姐姐，你母亲说刚才那位贵妇人，她就是你的婆婆。 啊，她就是你的婆婆啊！哎呀。 就是我的婆婆。 她就是我的婆婆。 大家听着，今天是老夫人寿诞之期，你等各司其职，不得耽误。少夫人啊，辛苦你把这个也擦擦啊。老夫人那里，我等着用茶呢。三妹姐。 哎呀，少夫人。哎呦，三妹，人家忙得上气不接下气，你倒在这里偷懒。 你不要怪她，是我身体不适，她在照看我。 少夫人啊，这府中规矩，各人自有各人的事。 哎呀，巧巧。 三妹，等会儿老夫人来了，只怕大家都不好交代吧？还是忙自己的吧。 你， 少夫人，少夫人。 哎呀，少夫人，你怎么了啊？ 哎呀，看你脸色苍白，定是饿了。哦，快去吃点点心吧。 我不想吃。 少夫人，你到底怎么了？莫非她是有？哎呀，少夫人，快去歇歇。哦。 子曰：生而知之者，上也；学而知之者，次也。困而学之，犹其次也；困而学之，犹其次也。哦，哎呦！哎，辛苦，辛苦。哦，哎呀，少公子！哎呀，少夫人她， 她怎么了？到底怎么了？ 哎呀，他昏过去了。哎呀，少公子！ 娘子，娘子！ 时辰已到，请老夫人上堂。 老夫人上堂。拜见三太婆。 免礼，免礼。桐花，今天是你40寿诞，理该受我一拜呀。 这叫桐花如何受当得起？看座， 看座。 是。哦，哦，是的啊。 快把少公子找来。三太婆。 哦，个个气派啊，个个排场，同是一个祖宗传下来的血脉，就是你们大房啊，是最争气、最风光啊！ 这还不是全靠三太婆照看训教。 东花，一门芳草源远流长，参青丝，阴森阳山路飘香。你长子英年嫁我去，应有小儿自高堂。娶得贤婿配良缘，来年定添小儿郎。 太婆说得好。哎，不瞒太婆， 啊？ 我家媳妇尚未过门，就与我冲上了。 你说什么啊？ 媳妇与我犯冲。 有这等事嘞？ 是啊。 这可非要好好管教管教不可。铁是打出来的，刀是磨出来的，好媳妇啊，是管教出来的。牛要练，马要骑，玉不琢，哎呀，不成器。媳妇不教不成人，顶撞婆婆是大忌。孰有孰贵是家有法，你要硬起心肠做规矩。 多谢太婆教诲。 龙儿怎么不在寿堂上啊？ 啊，我们悄悄找他去了。 没规矩，没规矩啦！ 太婆不要生气。 唉，这孩子自小生性懦怯，体弱多病，如今娶了媳妇，可不能让他有了老婆，却忘了娘。该说的要说，该骂的要骂。账房就剩他这根独苗了，你一定要叫他为祖宗争光啊！ 东花谨记太婆教训。 好了好了，我要走了。 请太婆用过酒饭再走吧。 哎呀，我常年吃素，酒饭就免了。其实，管好晚辈，虽是家业，心不能软，手不能松。有什么事啊，太婆与你做主。 谢太婆。 这一座酒房，男人的事轮不着我管，可女人的事啊，我是样样要管。我啊，还要到各处去转一转，看一看啊。 送太婆。 哎，真是有忙不完的事。 太婆走好。 操不完的心啊。 太婆走好。哎呦。下去。成龙这个小畜生，一点规矩都没有啊！ 老夫人，老夫人，找到了，找到了，少公子找到了。 他在做什么？ 他和少夫人。 叫他上来。 是。老夫人有请少公子。 哦，来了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 ，啊，来了。 孩儿给母亲大人拜寿，祝愿母亲大人寿。 龙儿，为何姗姗来迟？ 我， 你再仔细看看，还有该来而未来的吗？ 母亲，秋花她， 她怎么了？ 她身体不适。 哼，好啊，今天是我的寿诞之际，她倒是身体不适起来了，那就让我来伺候她吧。巧巧， 老夫人， 有请少夫人。 是。少夫人，老夫人有请啦。给婆婆拜寿来了。 不敢当啊！想当初，梨花结伴初相遇，早已经领教你贵人贵脾气，只怪月老昏了眼，错点鸳鸯归去了你。嫁到我家当夫人，寡婆哪在你眼里？今日里想做高嫂亲生人，你竟敢暗入书房不睬理。 夫人，少夫人她。 与你说话的问嘛。 婆婆，媳妇有病在身。 住口！今天是我的寿诞之际，你还说什么病不病的？这分明是在骂我，咒我，咒我的阳寿呀！巧巧， 老夫人， 拿家法来。 母亲， 巧巧， 龙儿，家规第12条，背。 母亲， 背。 哦，是，家规第12条，背，背。儿媳不敬公婆，重则休出，轻则鞭打。 那就与我动用家法。 母亲，秋花她真的有病啊！ 你是舍不得打她吧？ 我没有错，我没有错啊！ 她今天实在没有错啊！ 想不到你也会顶嘴了。既然她没有错，那就是为娘错了。好，今天你就当着大家的面来教训教训为娘吧。 孩儿不敢。 不争气个东西！来呀， 老夫人， 与我整顿家规，动用家法。 母亲，母亲。娘子。娘子伤痕累累，鲜血淋漓，伤在你身，痛我心啊！这真是世上最苦女人命，世上最恨妇人心。可惜同是女人中，为什么女人不把女人当作人？娘子啊，归我还为男儿汉，恨不能代受鞭笞，负亲人。娘子，娘子，自从有了金銮殿，官军相对情义厚，眼下高兴无童子，我奴婢为父低头走，怎奈是未曾开言先有错。终日里横遭责骂没来由，几时婆婆暖香浴，倒不如了却残生，万事休。 娘子，娘子，娘子，你不能死，你不能死， 我不下去了， 你不能死， 我不下去了，娘子， 你不能死，你不能死啊，娘子！ 官人，官人，你怎么了？官人，官人，你怎么了？ 你，娘子啊，你看我病成这样，我还在吃药，还在求生，你怎么能说我够了呢？你一死，你自己倒轻轻松松地去了，可叫我们活着的人怎么办？你就忍心让我们为你伤心痛苦吗？ 官人。 娘子，你看屋檐上那棵化能草，年年冬天，在冰雪中熬着，挺着，等待着春天，盼望着开花结籽。何况我们是活生生的人啊！娘子啊，你要忍，你要熬，万万不能轻生啊！自从娘子来了之后，我有了知音，有了伴侣，觉得活着更有意思了。两个人的日子，总比一个人好过。从今之后，我们手牵着手，心连着心，相依为命，走过寒冬，走过风雨。哪怕到了满头白发，我们也不分开。 官人，你不要再说了，我一定忍，我一定 这就好，这就好。娘子啊，忍得一时苦中苦，熬过寒冬又上春啊。娘子，娘子怎么了？啊，娘子，你怎么了？ 官人，我已经…… 啊！ 哎呀！我要做爹爹了！我要做爹爹了！我要做爹爹了！哎呦，我要做爹爹了！ 官人。哎呦， 哦哟， 三太婆，你来了。 来啦，来啦。听说秋花要做产，太婆我是放心不下，吃吃勿好嘛，是困也困勿着。转啊转啊，就转到你这里来啦。 三太婆，你为我们晚辈后人，实在是太操心了。 还是搿句话啦，这一座旧房，男人的事，轮不着我管。 女人的事，你样样要管。 这媳妇啊，太婆要恭喜你呀！你治家严谨教有方，秋花她服了规矩大变样。如今媳妇要做娘，喜得你步步烧高香。东花另有一喜事从天降，老族长在祠堂亲手拍板定规章，我祠堂挖出四地300亩，陪着后孙做江山。 太好了！ 但不过你大房加强有二房，二房的儿媳也做娘，产期也在这几天，看谁家麒麟送子人吉祥，秋花杀生配见花，300良田就归儿郎。 三太婆，我家媳妇算过命，看过相，一定会生个白白胖胖的小孙子。 哦，搿就好，搿就好啊！你们账房啊，是我个直系嫡亲，特地先来打个招呼是第一个信。东花，你一定要叫秋花生一个传宗接代的小鸡鸡光郎的啊！ 是是是是。 哎，小鸡鸡光郎的。 三太婆，你…… 哦，我啊，我要到二房去看看嘞。对，到二房去看一看。 太婆传话乱我心，今日里一只宝盆，两房争，秋花杀生女裙钗，眼睁睁良田300归旁人，更何况龙儿我上病已久，怕只怕兄弟同命遭不幸，家门十户龙骨宗，这祖传家业谁继承？ 哎呦！哎呦！ 生了，生了！ 老夫人，老夫人，老夫人！哎呀，老夫人生了，生了！ 少夫人她， 少夫人她生了一个白白胖胖的。 什么？ 生了一个白白胖胖的小千金。 是。什么？ 是俺个小亲戚。 接婶娘走好。 哦，好个好个，去哉去哉。哎呀，老夫人，恭喜恭喜，一切安排停当哉。 接婶娘，这是你的辛苦铜钿。 哎呀，谢谢谢谢老夫人。哎呀， 今日可到别处接生。 哎呀，老夫人啊，越是年荒人穷，搿生小人个女人啦就越多，真是越生越穷，越穷嘛越会得生啦。哦，我去哉啊。 慢，外乡外村，可有穷苦人家刚刚生下的男孩子？ 有个有个，多的是。可惜蛮多人家都是生得出来，养不起呀。有个人家是饥寒交迫，迫于无奈；有个男人赌博输坏仔，还不起赌债，就把歪脑筋啊动到了小人身上，几两银子就把小人送拨生不出儿子个有钱人家。反正老母还会再生个，像鸡娘生蛋个一样，咯咯哒一只，咯咯哒一只，不生到四五十岁是不肯歇个了。 这张银票，你先收下。 哎呀，老夫人啊，无功不受禄呀。 受禄必有功。 调包？哎呀，搿是伤良心的呀！我不去，我，天知地知，你知我知，拜托，拜托啊！跟我去想想办法看。 早去早回，早去早回，早去早回啊！三妹，你都听见了？ 老夫人，你真的忍心要将自己的亲孙女？ 只管多嘴，当心你的舌头。 吩咐下去，说少夫人生了一个男孩子，只是产后虚亏，坐月期内紧闭门户，任何人不得进上。 哎呀，老……浓华自现风不起，做娘的媳妇又遭殃。官人他自差天涯隔千里，至今未曾来看望。莫非他嫌我孙女不生暖，害得他在祖宗面前脸无光。宝宝啊，爹有难辞儿莫怨，娘为你缝扎肚兜。 放心不下。哎，我们的小宝宝呢？ 哎呀，宝宝，你爹爹看你来了。 哎呀，我的宝贝儿子啊！ 官人，你弄错了，为妻生的是一位千金。 都开玩笑，哎，开玩笑！我明明听母亲说，你生了一位公子。 哎呀，官人，你真的弄错了，为妻生的是一位千金。 啊？耶？废话哉？哦，定定是我读书读昏了头，听错了，听错了。 官人，你不高兴啦？ 高兴，高兴，同是亲生骨肉，何分男女？ 官人。 娘子。 世上若是无女子，天下男子就无娘子。男子若是无娘子，何来儿子无孙子？生男生女皆一样，都是人生大喜事。娘子啊，先开花后结果，待来年再生一个好儿子。 哎呀，官人！哎呦！ 官人，你这样说，为妻我也就放心了。 耶，好看，好看！娘子啊，这只红肚兜是你绣的，绣得真好看。 官人。小小肚兜样红，金丝银线密密缝。针连着线儿，线连着心，骨肉亲情情意浓啊，情意浓。绣上五彩金凤凰，口衔灵芝飞长空。挂在儿身保平安，一生幸福乐无穷，乐呀乐呀乐无穷。 娘子巧手得天工，贤妻良母情意重。女儿啊，你有幸来我有福，一家骨肉乐融融啊！ 秋花。啊，婆婆来了。 母亲。 龙儿，你怎么也在这里？你的病？ 母亲，孩儿的病。 你看，你看，快回书房歇歇去吧，千万不要耽误了读书啊！快去吧。秋花，孩子让我来抱一会吧。啊？ 啊，婆婆。 哦，不要哭，不要哭。母亲把孩子抱出去做什么？ 婆婆喜欢，就让她抱一会吧。 我去看看。 官人， 外面风大，你先进去吧。啊。哎，巧巧，把孩子借我。哎，巧巧，你把孩子抱到哪里去？巧巧！ 龙儿，你的孩子不是在这里吗？ 母亲，错了。 什么错了？ 我娘子生的是位千金啊。 什么千金？我家要的是传宗接代的孙子。 不！ 龙儿！事到如今，我就与你明说了。为娘不能眼睁睁看着大房断后，不能让家产败在我的手中。 母亲， 那小东西投错了胎，我已命人将他丢弃了。 母亲，你为何如此狠心呐？ 龙儿，龙儿， 母亲，你还我女儿，还我女儿！ 龙儿啊，你这书是越读越糊涂了。我一片苦心，到底是为什么？难不是为了这个家，为了你们以后的日子吗？ 母亲。 婆婆，你还我女儿，你还我女儿！ 什么女儿？你生的不正是这个男孩吗？这是呀，不错不错，少夫人生的是这个麒麟子啊！ 不啊，官人，我要自己的女儿，我要自己的女儿。 我们的女儿已被丢弃了。 生下了传宗接代的小孙子，快快放响鞭炮，挂起红灯，上祠堂向族长太公报喜。 母亲。承蒙，你说过，两个人的日子总比一个人的好过。你说，我们手牵着手，心连着心，到了满头白发也不分开的。你为什么说话不算数，撇下我苦命的秋花，就这样一个人走了？成龙，你这一走，叫我怎么办？叫我怎么活下去啊？起你。 都是你害我失去了亲生女儿，你跑到这里来做什么？我怨你啊，我恨你！你走吧，你走吧，你，哎呀，你走吧！走了，都是他。 你怎么了？宝宝，你怎么不哭了？哎呀，啊，宝宝，啊，宝宝！ 宝宝，我不是在骂你，我是骂那些没良心的人啊。 秋花。秋花。秋云步步心伤恨，我也是万般无奈杀亲人。我家世代称王朝，自古来族规禁女从男丁。我若是不将孙女还孙子，你家香火谁继承？两代寡妇断子枝，婆媳俩在你身中留骂名。 你也是十月怀胎父母生，拆散骨肉太绝情。秋婆婆，秋婆婆，早为孙女同父娘，我当你做妈无怨心。 婆婆，我求你太子孙已婴孩，何来一双儿女姻？结为女儿留后患，定叫族人起疑心。到那时历代桃香无可斩，结为孙子护临门。 婆婆，她是我的亲生骨肉啊！婆婆，婆婆，我求求你，女儿丢在哪里？我要去找她回来，我要去找她回来啊！ 春花，我老实告诉你吧，孩子抱出府门一见一人，她已经…… 她怎么了？她怎么了？ 她已经死了。 啊！我的女儿啊！ 哎呀， 你们，三太婆来了，记住，千万不能在她面前露出半点开口，听见了吗？ 振龙啊，三太婆看你来了。 哎呀，振龙啊，介大个一份家产，介贤德个一房媳妇，你怎能撇得下？哦哟，凳子都来坐坐啊！哎呀，玉啊玉，三太婆七老八十还活着，年纪轻轻，偏偏走了啊！哦哟，身子落地切切啊！ 三太婆，我们两代孤儿寡母，以后还要你老人家多多照应。 哎呀，你放心吧，有我在，有我在，谁也不敢来欺负你们啊！秋花，快把小宝宝抱过来，让太太婆看看啊！ 太太婆看看，哎，太太婆看看。 哎呀，天庭饱满个地，哎呀，哎呀，真是天庭饱满，地阁方圆，长大必做头名状元。这个儿子生得好啊！名字取过了吗？ 还没有，请太婆赐个名吧。 哦，孩子长大，读书做官，光宗耀祖，继承大业。我看就叫继业。 好，好，继业这个名字取得好。秋花，快起来，谢过三太婆啊。你哭什么呀？ 哎呀，年轻丧夫，叫她怎么能不哭呢？秋花，人死不能复生，你也不要太伤心了。成龙虽然死了，可你替他生下了这么好的一个儿子，为他传宗接代，你是我们康家大大的功臣啊！ 不，不，太婆，秋花我谁当不起啊！ 你不要再说了。三太婆，她悲伤过度，神志不清，话也乱说了。 那好，我们伤心的事就不说了啊。哎。秋花，三太婆要好好的开导开导你啊。来。 秋花，三太婆对晚辈后人多少体贴。 秋花，你出身书香门第，有一个字你一定会写吧？ 太婆问的什么字？ 一个好字。 啊，我也知道，左边一个女字，右边一个子字。 你婆婆说得对呀，这个好字写起来容易，可道理不简单啊！啊。 请太婆赐教。 祖先造字有学问，其中奥妙尽分明。有女有子方为好，有女无子好不成。虽说是女人也是父母生，只可惜上不得宗谱，进不得祠堂门。不孝有三，无后为大慎言训，生做女人不育之子枉为人。秋花你不幸之中有大幸，丈夫虽死儿子生，为夫家天津发家寄香火，你是我贤良媳妇好女人。 秋花，三太婆金玉良言，你要牢牢记在心啊，啊。 吼，吼，二房那边啊，生了个赔钱货，丈夫要休妻，媳妇要上吊，还等着我啊去救火啊。成龙啊，你在天之灵一定要好好保佑保佑你的亲生儿子啊。哦，这个红包啊，是我给小婶婶的啊。 谢太婆。 那婆媳俩往后好好过日子啊。唉，真是有忙不完的事，操不完的，哎哟，心啊。 秋花，三太婆的话，你都听明白了吗？我知道，你心里怨我恨我，可我还是那句话，你若露出半点口风，你我两人可就都活不成了。 女儿。 秋花，你就看在成龙面上，以后不要再提女儿两字，好好管管这个儿子吧。 可他不是我的儿子啊。 也罢，你不愿养他，我另娶奶娘便是了。不要哭，不许哭，哭什么哭啊？你这个讨债鬼，跑到我们富贵人家来，一步登天，人家求都求不到，你还处处与我作对，你到底安的什么心啊？你再哭，我打死你！我打死你！ 你这样打孩子的吗？哦，宝宝不要哭，宝宝不要哭，妈妈抱，妈。 妈妈抱，宝宝，妈妈给你唱支山歌。小河流水哗啦啦，小船弯弯向月牙，月儿照着船儿走，宝宝哭，找妈妈。少公子不要再玩嘞。 哎，哎，你到哪里？ 不许你过来！你总是这么跟着我，盯着我，做什么？哎呀，做什么？ 哎呀，老夫人交代，要你好好读书啊。 读书，读书，一天到晚读书，老祖母病了，想不到你这个小祖母又来逼我。 哎，哎，哎， 哎呦，少公子。呀，三姨，你回来了。 是不是这些？ 是的，是的，你都替我买齐了。哎，喏， 这是些什么东西啊？ 少公子要我从街坊上买回的画笔和七彩颜料。 哎呦，你买这些东西做什么？ 啊？做什么？哈哈，我懂了吧？我要跟三姨学画画，学剪花。 哎呦，少公子啊，这画你画得再好，哎，能画出功名来吗？能画出富贵来吗？哎呀，还是读书要紧。 你懂，你懂，你懂，你懂。我看你呀，天生一颗朱子心，可惜是条奴才。你， 哎呀，少公子，哎呀，少公子，少公子，哎呀，好了，好了。 都是你，剪什么窗花，买什么颜料，哎，把少公子弄得颠三倒四的。我告诉老夫人去。 哎呀，巧巧，巧巧， 哎呀，让他告诉去吧，我才不怕他呢。哎，三姨，你来看我画画。 哎呀，少公子啊，我那边正忙着呢啊。 你整天都在忙，这一会儿怕什么呢？来，来。 哎呀，好好好。 不在书房用功啊？ 老祖母不是病了吗？她管不着我了。 那就该到后堂去侍候她老人家才是。 侍候她的人多着呢，母亲，孩儿想你。 你看，我不是好好的吗？ 母亲，爹爹不在了，祖母又不许我亲近你，你一个人孤孤单单的，我也孤孤单单的。母亲，我要跟你在一起，我会一辈子陪伴母亲，孝顺母亲。 我的好儿子。好了好了，快到祖母那里去吧。 我不去。 去。 啊，少公子，快走吧，啊。荒郊，怎能过问亡夫遗言牢牢记在长老城铁石心。阎王这昨夜我日夜等，只等那高堂一回做主人。 哎呦，巧巧。 哦，老少夫人啊。 哪里去呀？ 啊，送礼去。 给谁送礼呀？ 给老夫人娘家亲戚送礼去。 非年非节的，送的什么礼呀？ 这我怎么知道？你问老夫人去吧。 回来，把篮子放下。 做什么？ 我想看看这里面是些什么稀罕东西。 哎呦，老夫人的病越来越重，她的胆子倒越来越大了。少夫人啊，这府中规矩，老夫人的东西是不许碰的。 什么？开口闭口老夫人，眼中还有别的主子吗？ 哎呦，口气越来越硬了。 你也不想想，老人家还有多少日子？这个家以后又是谁的？有朝一日换了个老夫人，你还想端看家的饭碗吗？ 我真是个理发妻，目光短浅太愚笨，常言道，河东河西轮流转，一朝天子一朝臣，今日堂下小媳妇，明朝堂上老夫人，请求谁要紧跟，反复一记表忠心。少夫人啊，你想看就请看吧，你看，你看。啊， 这许多贵重的东西。 少夫人啊，我给你透个风，老夫人是想 讲。 来，哎呀，来来，她叫我送一份厚礼到她娘家，是去定一门亲事。 定一门亲事？ 哎呀，少夫人啊，老夫人娘家有个只身丫女，活像一只着无礼节，今年年纪25，欲与公子配婚啊！隔代传家掌大权，万贯家财他继承。悄悄是个老实人，从来说话句句真。夫人啊，我是身在曹营心在汉，可惜可恨负心君。 巧巧，你在这府中多年，过去之事嘛，不提它了。从今往后，只要你忠心助我，自有你的好处。 啊，少夫人放心，有什么事啊，你尽管吩咐。 我想把这篮礼品送往三太婆家中，孝敬她老人家，就说老夫人病重。 哦，明白了，明白了。三太婆在朝中说一不二，只要她老人家开口，天大的事都能搞定。少夫人放心，我这就去办。想叫你娘家的人来隔代传家，休想！ 母亲，母亲。 你怎么又出来了？ 母亲，孩儿有样东西借你看，喏。 古色簿。 这是祖母背地里专门用来记你丑处的。 你从哪里拿来的？ 是从祖母枕头底下拿来的，她睡着了。 正月初一，懒睡迟起，衣冠不齐。二月初二，坐怀一国，燕窝银耳。哼，三月初三，打碎一双金边花碗。四月初四，败我家私，丢失银子。五月初五，紧闭门户，对着亡夫遗像哭诉。六月初六，指使下人送来饭菜，半生不熟。七月初八，不敬菩萨。八月初九，偷偷行窃。九月重阳，私入库房。初二、初三、初四、初五，中秋、冬至、清明、端午，年年月月，天天有错。花言巧语，蒙骗婆婆，冷言冷语，冷待婆婆，刁言刁语，刁难婆婆，重言重语，顶撞婆婆，怨言怨语，怨恨婆婆，恶言恶语，责骂婆婆，不言不语，责婆婆，千错万错，错不是，去媳妇招来打，招来打。救父沉冤，克死丈夫，命犯六冲，婆媳难和，婆媳难和。不愿归，他是处处窥探几百遍。12年我是自留薄命低头走，他是横眉冷对向仇人。12年我千辛万苦总是错，他千句万句总是恨。12年我是逆来顺受，人人只盼望啊，我山东不山城。老乡啊，实在希望人，我一人再忍实难忍。可是要是留神，就要翻身进，东西翻上去，头抬起，伸手托地去。我不明。要做人呐。 小孙孙啊！ 啊，老祖母来了。 小孙孙啊，你跑到哪里去了？啊？ 媳妇拜见婆婆。 小孙孙啊， 婆婆，你的病好些了吗？ 死不了，我还要活到100岁呢。几天未到堂前，这个家就乱成这个样子啊！这地上是什么东西呀？裹尸布。秋花，你竟敢盗这裹尸布，撕毁于堂前！ 老祖母，是我拿来还的。 你与我跪下！跪下！ 老祖母，是我不好，要跪，我来跪。 小祖宗，你与我起来！你知罪吗？你知罪吗？悄悄，拿家法来！悄悄！ 你不是叫她到娘家送礼去了吗？ 你怎么知道的？ 继业今年刚满12岁，便要成亲完婚，叫你娘家的人来隔代传家。婆婆啊，婆婆，你也做得太绝了吧你！ 你竟敢教训起婆婆来了！来呀，快扶我去见三太婆，我要告她个忤逆不孝之罪。 三太婆到。真好，来得真好。 少夫人，少夫人，少夫，老夫人，你不是病在床上？ 秋花，秋花。 拜见三太婆。 你有病在身，罢了，罢了。哎呀，秋花，你怎么跪着呀？ 三太婆，这贱人竟敢私关姑苏不问，顶撞于我，你要与我做主啊！ 太太婆，是我拿来玩的，与母亲不相关。 大人的东西也不许乱动啊！ 哦。 秋花，起来，起来！你婆婆她竟敢瞒着我，想让她娘家的人来隔代传家，不可能啊！ 三太婆，这贱人她…… 哎呀，这媳妇啊，有道是家和万事兴。算啦，算啦。 三太婆。 这媳妇啊，这张大房30寸，自家年景有严明，娘在一个你抚养，田地房产年年增，族中长辈都称赞，你是我门下贤媳第一人。 三太婆，难为你为我说句公道话，可有人却恨不得我早死啊！ 哎呀呀呀，你看，你看，你怎么又动气了呢？我看你人已老迈平生成，当家也该换换人。人到老来要服老，我劝你早些重担一身轻。 不，这万万使不得呀！ 为何使不得呀？我看你病病歪歪的，还死撑着做什么呢？你的身子骨还没有我的健朗呢。哦哟，太婆是过来之人啊，听我的话，把钥匙一交，什么事也不要你操心啦。 不，不，我没有老，我没有病，我还有用不完的力气呀。 病成这样还要逞强，你若再不听相劝，落得个前功尽弃，悔之晚也。 三太婆。 这件事就这样定了。今天你就把钥匙交给秋花。 太婆翻脸已三日，晴天霹雳，想当年，青春年华，手心光，孤雁你出门庭，恩心里去30载来来将你，来来将你天作证。30年我是夜夜睡梦挣扎夜，处处提防事事盘算，全心竭力，精疲力尽。30年啊，只见我一脸冰霜冷似铁，谁知我心中悲愁，望眼苦水何来？30年啊，我活得苦，活得累，谁人可诉谁怜悯？到头来一生劳苦无全报，翻落谷中盼清灵孤家寡人，心不甘啊，无奈何，秋花呀，且看你，怎当我身传家业，怎了此生？秋花，这串钥匙交给你，这个家，你可要与我当好了。里笑，梦里盼，想你盼你盼，想你想你盼你，早日一死光无声。为了你呀，为了你，我身亡也打不转身；为了你，我痛杀骨肉杀亲生；为了你，我咬牙忍过千般苦；为了你，我低头熬了10冬春家丁、丫鬟上堂。 家丁、丫鬟听着，老夫人有话吩咐。 是。拜见少夫人。 哎呀，错啦，错啦，要叫老夫人。 拜见老夫人。 少夫人，少夫人。 错啦，老夫人。 禀告老夫人，那位老老夫人昏过去半天，刚刚醒过来，她说她想。 她还想做什么？ 她想喝碗热茶。 她还想喝热茶，茶早就凉了。 哦。 你们谁去送啊？ 啊，我去送吧。老人家平日总有千错万错，时间老了，病了，一口热茶总是要给他吃的。 三妹，三妹， 让她去吧。 来来来来来，大家快来听老夫人吩咐。 听老夫人吩咐。 你等听着，从今以后，各就各位，遵纪守礼，一切都按祖宗定下的规矩办事，稍有怠慢，决不轻饶。 是。二要将的杀王，余下满仓起五更上街卖，还归米粮。传官上门的同进城中，看只见一座座金小牌坊，八分墙青砖瓦，遍地楼房石台门雕窗，富丽堂皇。渔家女哪曾见这般景象？看过后只有凭一路观望。是谁呀？谁在打狗？是谁在打狗呀？是我。哎哟，好大的胆子，竟敢打我们府上的狗！你府上的狗咬我，你把狗打死了怎么办？你赔得起吗？呀，狗把人咬伤了怎么办？你赔得起吗？哎哟，你是什么人啊？你是什么人？走，见我家老夫人去。什么老夫人？我不认识她。你不认识啊？今天就叫你认识认识。走。哎，我不去。偏要你去。哎，我就是不去。哎，你们这是做什么啊？哎呀，少公子啊，这个黄毛丫头竟敢打我们府上的狗。你府上的狗咬我，你说我该打不该打？该打，该打。哎呀，少公子啊，打狗也要看主人嘛。我是主人，我是该打就该打。我告诉老夫人去。都是大户人家的人，架子大，爱欺负人。你倒是和和气气，通情达理。小妹妹，受惊啊！你叫我小妹妹，你多大呀？我已经12岁了。啊，我也12岁。啊，原来我们同年。来，我们坐下一起说说话。我又不认识你，说什么呀？哎呀，一回生，二回熟，三回交朋友，熟，熟就熟。小妹妹，小姐。哎呀，我不是小姐，是大姐。是大姐？我们那里呀，出家姑娘叫大嫂，娘家姑娘叫大姐。哦，叫大姐。请问大姐，你的家乡在什么地方？我的家乡离这里很远很远。很远很远？那是什么地方？你看，你望着天边那朵白云，飘啊飘啊，一直飘过山那边，你看。你随着其中流水，流啊流啊，一直流到看不见的地方。家乡远在百花洲，四季风光四季秋呀。山村千树桃李花，夜来亲子挂石榴。重阳遍地黄金菊，腊月红梅金风流。啊，爹宠爱是珍宝，渔村乡亲情义厚，穷家娇女三公子，可日子过得乐悠悠呀，啊，乐悠悠。情，果然心事猜不透。那是你青心无碍三春暖，阳光照耀四方洲，四方洲。 想不到你们富贵人家还有这许多委屈呀。 哎，大姐，以后我去百花洲找你玩，好吗？ 你真的想来啊？ 真的，我一定来， 我等着你。 老夫人，喏，就是这个野丫头。 妓女。 母亲。 你是谁呀？ 我叫春花。 刚才就是你打我家的狗。 母亲，我家的黄狗要咬它，它只好打狗，巧一就同它争吵起来了。 它还要让我去见老夫人，我才不怕什么老夫人呢。 真是有眼不识泰山，这位就是老夫人。 啊，你是老夫人？嘿嘿嘿嘿，一点也不老。 姑娘，多大啦？ 12岁。 这姑娘三花换到陈吉林，与我女儿同年生。我悄悄打量此次相，触景生情似倾城。我女儿倘能长到12岁，定与她一般儿高，一般儿大，一般儿伶俐聪明。 少公子，我走了。 等等，急什么呀？ 我爹在那边卖艺，他正在等我呢。 等就让他等嘛。来，进去吃杯茶再走吧。 吃茶？你们家的茶我是不能吃的。 我们家的茶怎么了？ 人家说，吃了谁家的茶，就是谁家的人了。 姑娘，你也太高看自己了吧？要想做我家的人，那可是要有福气的哦。 什么福气不福气呀？刚才你家公子说了，他一点都不夸我。老夫人，你夸我吗？ 小小年纪怎么这样说话？没规没矩的。你父母是怎样教你的？ 我爹从小教我做人，心要实，口要直。我爹教错了？少公子，我真的走了。 哎，我一定会去找你的。 好，我等着你。 来，金哥哥，银哥哥。哎，等等我，我送你。可解落红随风飘。似是年华流水过。喜今朝，盛开寿宴客如潮。老夫人，老夫人，哈哈哈哈。可惜陈婆十年老，风霜雪雨经多少。臣子见我高坐华堂常欢笑，谁知我心上苦海冤恼。想当年，婆婆她强夺我亲生女儿抛荒郊，到来几年，梨台桃僵香火报。20年啊，我哭儿哭得称心碎。20年，我想儿想得青春老。20年，只将养子做命根，也算是膝下有儿娘有靠。最担忧几年天性本分，从小强被又却闹。数年前随着潮流去赴考，留下东洋赶时髦，只怕他归来不听娘教训，到头来全家性命无依靠。启禀老夫人，宾客到齐，何时开宴？再等一等吧。几年儿来信说，一定从东阳赶回来为我作寿，怎么还没有到家？三妹去轮船码头打听，说是小火轮晚点，恐怕少公子赶不上宴席啦。那就不等他了，开宴。是。三太母到。快快有请。有请。有请。拜见三太婆。哎哟，免礼，免礼。秋花，今天是你40寿诞，你应该受我一拜呀。秋花万万受当不起。唉，岁月似流，人生匆匆，秋花，你还记得吗？20年前，你婆婆也是在这里做寿。那天，你这刚过门的媳妇吃了哑巴亏呀。太婆，去的事不提它了。 秋花，你能有今天不容易啊！啊！ 这全靠三太婆提携训教。三太婆，请上座。 上座。 哦，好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 。继业回来了吗？我今天可是特地为他来的。 说是小火轮晚点，还没有到家。 搿种洋东西啦，就是靠勿牢，还是坐乌篷船稳当。 是啊，是啊。 他这几年在东洋读书，读得怎么样啊？ 他最近来信说，毕业成绩考了甲等第二名。 啊？ 哦，喏，相当于状元后面的探花。 哦，探花，探花好，有出息，有出息。 他还说写了一篇文章， 哦。 题目叫，哦，论中国女子。 哦哟，搿有什么好论的呀？哎，他漂洋过海去读书，就是为了论什么女子不女子的。哎呀，要论女子啊，我们昆家阴森阳燧有的是女子，还不够他论的吗？ 太婆说的是。 哎，这孩子啊，从小就不安分，不像爹，也不像娘。几年不见，不知道他是变成了一条龙呢，还是成了一条虫。 唉，我也为他担忧啊。 秋花，继业是你的命根子，当初你就不该放他去东洋读书。他这一次回来，你打算怎么办啊？ 他这次回来，我是再也不让他去瞎闯了。 哎呀，进了洋学堂是见多识广，恐怕不听你的啦。 这， 赶紧去找一个能拉得住、管得住他的人。 三太婆的意思是？ 唉，这世上最不安分的男子，只要讨了娘子，生下孩子，压上担子，就只好安安稳稳地过日子。 三太婆，我们这样的人家，继业这样的脾性，高不攀，低不就啊。 三太婆啊，替你找到一个合适的。 哦？ 秋花。我娘家有个外甥女，十里方圆有名气，论脾性是紧巴巴来笑眯眯。我像那，哦哟，《红楼梦》中的宝鸡呀个鸡，论年纪，只比继业大7岁啊。嫁过来是官头官家，像阿姨论家产，是有金有银有田地，十里红妆早看齐。论相貌，除了一双，除了一双斗鸡眼，其他都像杨贵妃。这样的媳妇天下少，不用满意不满意。 多谢三太婆想得周到。 哦，六岁快不早怪，等继业回来，挑一个黄道吉日，赶紧把喜事办了，一了百了。 啊，好，好。 老夫人，老夫人，老。都等着向你老人寻亲。三太婆，请上座。 我常年吃素，酒席就不上去了。来呀，扶我到后面念佛养神，等几日回来啊。 三太婆走好。 落手快啊，一了百了啊。 去吧，去吧。三爷，少公子，哎呀，少公子，三爷，你可回来了！ 回来了，回来了！ 老夫人，少公子回来了！姐姐，哎呀，少公 母亲，母亲，母亲。娘为你担惊受怕，坐在床。 慈母恩情似海洋，深深一拜起高堂。东瀛对为长寿了，做母亲轻松不老不愁长。 我儿一片孝心，怎么随你为娘收下了？儿啊，来。 母亲。 我儿已长大成人了，常言道，男大当婚，为娘啊，只望你早娶娘子，早生贵子。 母亲，孩儿的婚姻，我早就有打算了。 啊，原来你也早有打算了。哎呀，我们娘儿俩想到一起了。 母亲，你知道我今天为何来迟吗？ 不是说小火龙饭店了吗？ 不，我是到别处做客去了。 你到哪里做客去了？ 那是一个神奇的人间乐园，山美、水美、人更美，那里有我最最知心的好友。 哦，好友。 母亲，我今天把他带来了。 你 不过我有话在先，你看了不要不高兴哦。 哎呀，什么话？儿的客人便是娘的客人，我高兴都还来不及呢。人呢？ 还在府门外。 哎呀，还不快快请他进来。 是。 哎呦，是呀。 哎，来呀。母亲，客人到。 继女，他是谁呀？ 她叫春花，是个渔家姑娘。 渔家姑娘？你怎么会认识的？ 我俩认识已经有好多年了。 好多年了，我怎么不知道啊？ 老夫人，我们见过面的。 哦，你我见过面的吗？ 嗯，那年油菜花开的时候，我跟阿爹去卖油，路过府门外，你家的 哦，想起来了，想起来了。哎呀，真是女大十八变啊，我都认不出来了。 母亲，你当年叫她进府吃茶，她不肯吃，你还记得吗？ 记得，记得，她还说吃了人家的茶，就是人家的人了，对不对啊？ 老夫人记性真好。 你看。继女，过来。 母亲， 你今天把这位姑娘带回府来，到底什么意思啊？ 母亲已是不惑之年，终日操劳，孩儿早就想给你找个称心的帮手了。 哦，原来是这样啊！我儿读书明理，知道怜惜母亲啦。 母亲。 来呀，上茶。 是，上茶。 春花，母亲答应了，母亲答应了。母亲，母亲，母亲，你真好，你真好，母亲。啊，母亲，坐。 老夫人，你请坐。 哎呦， 哎呀，母亲，我想， 姑娘，你在家之时都学了些什么，会做些什么啊？ 夫人，春花我从小是个女儿王，20来小开春家，阿爹宠我似珍宝，教我做人要善良。我5岁6岁学撒谎，可以坐下进高堂。9岁10岁学撑船，飞高断头3尺浪，3尺浪。浣纱织布样样会，绣花裁剪我手艺强，能做扁担压千斤，一称10人不夸奖。夫人啊，做人全靠一双手，出去生活我多难啊。 母亲。 好，好，好，会做就好，肯做就好。三妹。 老夫人。 你带这位春花姑娘到各处去走走看看，府中规矩该做什么，不该做什么，你也与她讲讲。 是，姑娘，走吧。 去吧，去吧。母亲。 好啦，你带回的这位渔家姑娘，我看中啦。 母亲，你真的看中了？ 我决定将她留下了。 哈哈！哎呀，哎呀，母亲，母亲，母亲，你真好，你真好。 哎呦，好嘞。 谢谢你，谢谢你呀，母亲。 谢什么？我还要谢你呢。 谢我？ 我儿体贴母亲，给我带回了这么一个灵巧的丫头。 什么？哎，丫头？ 是啊，一个样样生活都会做的丫头。 哎呀，母亲，你弄错了。哎，春花与我情意深，不是亲，二女婚姻父母命，三太婆登门为你定千金。 如今是万金开放见民国，自由平等潮流流行。何用太婆空操心？自己的婚姻自己定。 门户不当难通婚， 婚姻再重是爱情啊。 爱情？什么爱情不爱情？我听都没有听见过。灌了几年洋墨水，我看你这四书五经啊，全都是白读了。母亲。 继业，继业，你是娘一生的指望，娘为了你，才活到了今天。这传家兴业，光宗耀祖的千斤重担，全寄托在儿的肩上了。你可不能叫娘伤心失望啊！继业，听娘的话啊！ 母亲，我知道你是为我一片苦心， 那你， 可这婚姻大事，关系儿的一生幸福，孩儿不能依你。 你，如此说来，你真的要与那渔村姑娘成亲？ 孩儿非她不娶。 你，哎呀，你这不是要活活气死我吗？你， 母亲。 你不要叫我母亲，我不是你的母亲。 母亲，你怎么这样说啊？ 好了，娘把你抚养长大，你的翅膀硬了，娘管不了你了。 母亲息怒，孩儿让你生气了，母亲。母亲，你先歇一歇，天大的事情总好商量嘛，啊？ 我，继业，继业，你要到哪里去啊？ 找春花去。 这便如何是好？这便如何是好啊？振龙，我失去了自己的亲生女儿，把别人的孩子抚养长大，到头来， 老夫人，哎呀，老夫人不好了，少公子和春花姑娘一起走了。 走了？到哪里去了？ 哎呀，不知道。你，哎呀，我怎么也拦不住。哦，少公子说， 说什么？ 若是老夫人不答应这门亲事，他们便远走高飞，永不回府。哎呀，老夫人， 我不依他，他永不回府。哦，三妹，快去把他们追回来，快去啊，快去 啊！我的小外甥啊，你回来啦！继业，哎呀，你在哪里呀，继业？ 三太婆。 人呢？ 他走了。 走了？怎么刚一回来就走了？什么事这样着急嘛？ 还不是为了婚姻之事。 婚姻之事，我不是早就替他定好了吗？ 他说，自己的婚事自己做主，还带来了一位渔家姑娘。 什么？太太婆替他定好的杨贵妃，他不要，倒要娶什么渔村姑娘？没规矩，没规矩！你这个做娘的答应啦？ 不，不，我没有答应。不过他临走时，若是不答应他，他今生今世永不回府。 孽障，孽障！账房就剩他这根独苗了，他若不回来，断了血脉香火，你如何向列祖列宗交代啊你？ 这孩子说得出做得出，我只怕闹翻了要闯大祸啊。 那你打算怎么办？ 哎呀，我心乱如麻。三太婆，你看。 我看什么？我有什么好看的？儿子是你的，你自己看着办吧。回府。 哎，三太婆，巧。 老夫人。 少公子带着少夫人进城已经有几天了，怎么还没有回来？ 哦，有四天了。 真是越来越不像话了。 啊，老夫人，在这府中，少夫人她谁的话都不爱听，只有三妹才同她最亲近，你看。 三妹，三妹。 老夫人，老夫人。 这一向都是你在伺候少公子、少夫人的。 是啊。 我看这少夫人怎么越来越不懂规矩了？在这看府，要怎样当一个好媳妇，你是知道的啊。 老夫人。 好了，我要给三太婆请安去了。等他们回来，叫少夫人好好在家等着，我有话要说。 是。 巧巧。 老夫人。 吩咐下去，带上礼品上路。 是。送礼。 是。母亲，孩儿回来了。 婆婆，我们回来啦。 母亲，人呢？三爷， 少公子回来了。 三爷，府上的人呢？ 哦，老夫人给三太婆请安去了。 哦，哎，三爷，来，歇歇，歇一歇，三爷。 走。是少夫人。 来。 哎呀，少夫人，你怎么变样了？ 快坐，快坐嘛。三姨，看你气色不好，怎么还在做生活啊？ 做得动，总是要做。哎呀， 啊， 三姨， 哎呦， 不要紧吧？ 啊，罪过，罪过。 春花，啊？我是三姨从小照看大的，她比我亲人还要亲呢。三姨，日后我们一定会好好孝敬你的。 是啊，三姨。 三公子，你们的良心真好。 三姨，我还记得小时候，夏天的晚上，你抱着我坐在太平桥上数星星、唱山歌呢。 是啊，唱啊，唱啊，少公子你唱大了，三姨我也唱老了。小河流水哗啦啦， 小船弯弯向月牙，月儿照着船儿走， 宝宝哥找妈妈。 摇啊摇，摆啊摆，摇摇摆摆快长大，摇啊摆啊，摇摇摆摆睡着。 哦，三姨，三公子，咦，你回来了？ 咦，你们从哪里跑出来的？ 三公子，少夫人呢？ 你们看，喏。 怎么，不认识了？我是春花呀。哇！哪里像渔家妹子新嫁娘，分明是月里嫦娥从天降。这衣裙本是女子要身装，你看漂亮不漂亮？漂亮，漂亮，真漂亮！可说梅花雨大方，穿着灵巧多方便，像是那古老园中的菊。请你公子别进月姑娘，老子心中有眼光。 太太婆。太太婆，我母亲到你府上拜访请安去了。 太太婆耳朵背，讲响点。 我母亲到你府上拜访请安去了。 我没有碰见，拜什么访，请什么安，我这不是不请自来了吗？你那位新娘子呢？叫她出来，让太太婆好好看看。 哎，走啊，来。 拜见太太婆。 南无阿弥陀佛，南无阿弥陀佛。 拜见太太婆。 你就是那位新娘子啊？ 啊。这头发是什么头发？你这衣裳是什么衣裳啊？哦哟，两只脚光露出，成何体统啊！你不要过来，你不要过来，我们看家从来没有见过这样的女子。继业，你叫她赶紧把衣裳换了，我不要看，我不要看。 太太婆，你不要看，不看就是了。她还要穿，你就让她穿嘛。 爱穿也不许穿。 呀，这就奇怪了，衣服穿在我的身上，同别人有什么相关呢？ 只看，我看见你这身打扮，眼珠子出血，我像一个小妖精。 太太婆，你是老长辈，怎么这样说话？ 我就是这样说话，小妖精，小妖精，小妖精。 我看你这身打扮才古怪，我像一个老妖怪。 老妖怪？ 娘，孩子不乐了。 你骂我老妖怪，是不是啊？ 对不起，是你先骂我小妖精的。 完了，完了！我活了这么大的年纪呀，从来没被人骂过，从来没被人骂过。 我也没有被人骂过。 不要吵了，不要看的就不看，爱穿的就穿，这有什么好吵的嘛？ 哎，太太婆。 你竟敢顶撞太太婆，你真是胆大包天啊你！ 太太婆，我 气死我了！ 太太婆， 太太婆，太太婆， 太太婆！ 哎呀，三太婆，你可千万不能死呀！ 谁在咒我死啊？ 太太婆，太太婆， 太太婆，太太婆。 你竟敢骂我啊！你看我怎么收拾你啊！ 太太婆，哎呦， 哎呦，门呢？啊，这门到哪里去了呀？啊！哦，你骂我，你骂我，你等着！ 三姨， 你闯祸了！你，哎呀，三太婆！ 少夫人，怎么办？少夫人， 怕什么？就算说错一句话，天还能塌下来吗？来，春花说啊。 继业。 哎呀，不要不高兴。哎，我们来拍照片。哎，来，我给你们看样好东西。 好东西。 你们看，照相机。 照相机。 这照相机啊，能把你们的相貌都拍下来，跟真的一样。 真的呀？ 拍一张，好不好？来来来，摆好位置。 哎，那就请少夫人坐当中。来来啊，坐。 不，要坐啊，索性坐到太师椅上。 这是婆婆的座位。 母亲不在，坐坐何妨？ 慌兮兮的，我不坐。 慌什么？我祖母母亲在上面坐了多少年？以后呀，该轮到你坐了。 我才不要坐呢！一家人平起平坐，亲亲热热该多好啊！何必这样子高高在上的？我不坐。 哎，将来我们生下的小宝宝长大了，要为他娶媳妇，你是不是要当婆婆？ 当然我是婆婆了。 好啊，要当婆婆，就得坐这把椅子。 坐就坐。哇，这太师椅一坐，感觉真的不一样哎。 春花，你来学学我母亲当婆婆的气派。 啊？请上座呀。哼，你也太心急了吧！我还活着呢。 老夫人。 都给我下去。 母亲，是孩儿叫她坐的。 你给我走开。 婆婆，你千万不要动气，我们这是闹着玩的。 哼，闹着玩的？我看你呀，也该玩够了。你看看你这身打扮，成何体统，有哪一点像我们看家的少夫人啊？你是个有人生无人教的野村妇，野性难改的刁媳妇，终日嬉笑无体统，今日里竟敢窜回高堂坐。 春花我坐上高椅说笑话，终于不脱不怕错，何不怕什么穿为年太不错，一家人又何必出于伤人生活？ 你口说缘何为里多，莫负长辈不曾说，我实在苦恼低头过，你金虎一跃就心痛。今日年把家规正，不管不教要遭他祸。 婆婆。 哼，真不知道你母亲是什么样的女人，会生出你这种女儿。 母亲，你这…… 婆婆，你要说，就说我，不要牵连我的母亲。 我就要牵连你母亲。养女不教，父母之过。她若是个好母亲，会教出你这种不懂规矩的人来吗？巧巧， 老夫人。 与我拿家法来。 老夫人， 老夫人， 母亲， 老夫人，婆婆，我， 哎呀，老夫人不好了，三太婆派人来叫你和少夫人一起上女祠堂去。 上女祠堂做什么？ 老夫人，你家媳妇春花，竟敢当着辱骂三太婆。 今日， 这是太公吩咐，今日要开女祠堂，按族规严惩。 婆婆， 母亲，母亲， 婆婆，我没有。 你在府中闹得不够，竟然闹到三太婆头上去了。 婆婆。 你真是胆大包天呢！ 母亲，春花只不过才批评了太太婆一句，这又算得了什么大事嘛？ 这还不算大事？你去查查，看家历代子孙，有谁敢得罪长辈？当众辱骂三太婆，就是犯下了天大的罪。 母亲， 带走。 走就走。 春花，春花，春花！ 今天可由不得你了。 哎呀，少公子，这下祸水闯大了。 三爷，不要怕，事情定场，事有必得，我就不相信我还对付不了这两个老太婆。 少公子，男的是不能进女祠堂的呀。 我偏要去。 要出事，要出事啊！少公子！ 你叩首祭拜。二叩首祭拜。三叩首祭拜。上香。跪啊！ 请三太婆吩咐。 秋花，我看你这个媳妇娶得好啊，你这个婆婆当得好啊，你们家的规矩做得好啊。 秋花知罪，秋花知罪。 族规第13条，背。 是。媳妇若有忤逆公婆、辱骂长辈者，轻则鞭打，重则休出，再重则沉塘。 那你说说，你家媳妇事轻事重，又该如何处置啊？ 狠狠鞭打，以示警戒。 好，就按族规办。 春花，你触犯了族规，休怪婆婆狠心了。 婆婆，春花我没有错。 老夫人，你就饶了少夫人。 你给我闭嘴！这是什么地方哩？ 老夫人，少夫人心地善良人当真，小有口无心，若有错处多开导，这皮鞭抽打太极轻。夫人啊，你也是实在当下过来人，心酸往事记心。恻隐之心人皆有，恳求你得饶人处且饶人啊！ 谁在那里说话呀？ 三太婆，我是三妹呀，她。 三妹？这女祠堂是你说话的地方吗？秋花，我看你不但媳妇管教得好，连丫鬟下人也管教得不错啊。 秋花知罪，秋花知罪。 还不与我做规矩？ 我， 哼！ 三妹，看来这府中是留你不得了，你跟我出去。 婆婆，夫人，你是要赶我出去吗？ 离开宽府，永远不许回来。 老夫人，三妹从小进府，无家可归。 谁敢乱了上下规矩，就是第二个三妹。赶了出去。 不，不用赶，我自己会走。 三姨， 少夫人，三妹再也不能照看你了。 三妹，你要走到哪里去呀？ 巧巧，谢谢你为我说话，你自己也要小心啊。 三姨，三姨，三姨！ 婆婆，你怎么能赶走三姨？ 快给我跪下你！ 想不到你这样狠心，我恨你，我恨你！却怨难伸。 菊花，你怎么了？ 我没有力气，手脚都软了。 你不是手软，你是心软。天下哪个好媳妇不是管教出来的？你若再不做规矩，就是害了她。 我实在是打不动了。 今天开祠堂门，是要有开祠堂门的规矩。你不教训，自然有人教训。阿弥陀佛。 拖下去啊！ 你，金女，金 女，金女，你到这里来做什么？你知不知道这是女祠堂啊？ 母亲，你们为什么鞭打春花？ 她当众辱骂三太婆。 她只不过回敬了太太婆一句，这犯了什么罪？ 她犯下了族规第13条，鞭打还是轻的。 这族规是谁定的？谁定的？ 是列祖列宗几百年传下的。你喝了几瓶洋墨水，还想来改动族规不成？ 这不合天理人心的老规矩，就得改。现在已经是民国了，慢说是什么老祖宗定下的规矩，就是皇帝老子定下的王法也都已经废止了的。 金女，金女， 春花，反了啊！这个反了啊！ 哎呀，金女 啊，你反了啊！天要塌了，地要陷了，官家怎么会出你这个不孝子孙啊？列祖列宗啊！子孙不孝，吵闹祠堂，害得祖宗在天之灵不得安宁。罪过啊，罪过！来呀，来呀，将这孽障与我赶了出去！ 金女，你还不快与我跪下哩！ 母亲，太太婆，你们都是过来之人，都是从当年受苦的小媳妇熬成了今天的婆婆、太太婆。如今你们反过来去欺负自己的媳妇，这叫什么？这叫同类相残，知道吗？同类相残！在男权社会里，女人怕好受欺凌，有多少人在呼吁，有多少人在抗争？为什么你们女人反要欺负女人？女人反要虐待女人啊？ 姐姐，姐姐，姐姐。 你们珍惜自己的心，也要珍惜别人的心。你们把自己当人，也要把别人当人呐。 你满口胡言乱语，都在讲些什么？ 母亲。容我恳求这一诉真相。诉真相。我心本是一家亲，相见相残太绝情。想当年，母亲娶过王平苦太婆成亲，成亲。为什么一登高堂，心就变，切肤之痛，去放感情啊！自己不堪受欺凌，为什么爱妻之人又欺人？为什么无视生命是草芥？为什么不把晚辈当作人？成一家，一家亲人要平等。母亲啊，我们设身处地，将心比心，善待自己，善待人，心真该众生平，心宽容人相亲，时代潮流挡不住，昂起头，挺起身，自尊自很强。做先生。太婆，春花已怀有身孕，你若再这样逼下去，那可是两条人命，你老人家担当得起吗？ 哎呀，三太婆，春花已有身孕，今天的事，你看。 哼，这笔账暂且记下，叫她替我们看家，生下传宗接代的再说。明白吗？我们看家用不得你，你与我等着。 生啦，生啦，生啦！生啦个什么？哎！ 盼天晴，天下雨，盼他生男，天生女。我鞭炮香烛早齐备，这一来真上祠堂去报喜。 最担心太婆记恨杀夫人，一笔旧账未算清。老商家当初是当法的嘛，留下话语不和心，杀夫人啥会看家添乱的，无意之鬼是功臣，如今生下女千金，只怕是看夫难留不言生。 春花尚有长不短，今夜定要闹乾坤。小夫妻从此离家断亲情，我岂非岂非担当可别生。 啊，老夫人，这件事说难是难，说不难啊，我看倒也不难。 你的意思是？ 前人做事后人仿，你何不也不不，一场葫芦画个样。 提桥当年婆婆，调包金，痛定思痛心回想，若非她当年强下手，哪有我今日当铺坐高堂？一片苦心为后代。历代讨教。巧巧，好在少公子外出办事，还没有回来，赶紧将此事办了。 老夫人放心，我这就去想办法抱一个暖宝宝回来。 哦，快去， 放心，快去，放心啊。 是的，是的。哎呀，老夫人，恭喜恭喜！ 接生娘，这是你的辛苦铜钿。 哎呀，谢谢，哎呀，谢谢老夫人，我去哉啊。 慢，接生娘，我媳妇生的到底是男是女，你可看清楚啦？ 老夫人，是个女千金，我看得是清清爽爽啦。 接生娘，你年纪大了，两眼昏花，会不会看错了？ 哎，老夫人啊，搿侬来搭我说啥啦？侬勿要看我年纪大，我啊还会得出绣花针嘞。介大一个小宝宝，是男是女，我还会看勿清爽？ 你再仔细地去看一看啊。 我，记住， 我家媳妇生下的是白白胖胖的少公子，不管谁来问，都要这样讲，明白了吗？ 明白，明白。 去吧。 搿份人家，以后是再也勿好来接生我。哎呀！ 菩萨保佑，菩萨保佑，保佑！ 秋花。 是三太婆啊！啊，三太婆，你来了。 我能不来吗？听说春花生了，生了一个传宗接代的女还是？ 自然是个传宗接代的小孙孙。 那你领我去看看。 啊，春花她产后虚亏，小宝宝又弱不禁风，只怕…… 只怕什么？你以为我耳聋眼花，老不中用了？ 太婆。 哼！20年前，你婆婆瞒天过海，历代讨教。20年后，你当了婆婆，还想步她后尘，你知罪吗？ 秋花知罪，秋花知罪。太婆，可怜我账房孤儿寡母，单丁独苗，求你老人家高抬贵手，网开一面，秋花我来生做牛做马，一定报答太婆的大恩大德。太婆，我求求 你们账房的事，都是我亲自插手，若被这张太公知道，你叫我如何做人？ 账房对不起你呀，对不起你，对不起你。 起来。 太婆。 调包的男孩子可曾抱来呀？ 我已命巧巧去办了。 春花这女子，天生就是一个不守妇道的孽种，我早就看得两眼出血。你即便将婴儿调包，等几日从城里回来，不照样闹得个天翻地覆？那时候看你如何收场。 这便如何是好啊？ 只有来一个釜底抽薪。 釜底抽薪？ 一粒苦力可以烧毁一片老屋，一条乌鱼可以搅乱一潭清水，一个春花可以败坏一座旧房的大业。此人不除，看家难保。拿着。 这是？ 这是一壶人参汤，叫她趁热喝下，就说她产后紧绷，一了百了。 大夫，这可是一条人命啊！ 糊涂，是一条人命重要，还是这千秋家业要紧？难道我就是天生的铁石心肠？三太婆，我常年吃素念佛，为何要如此狠心？还不是为了这祖宗的家业？秋花，你难道就想这个家败在你的手里吗？你要想明白了。 秋花，秋花。 你是谁呀？ 我是秋花。 秋花？20年前的秋花。 20年前的秋花。 秋花，20年来，你变了。 我是变了。如今，我已是坎夫的婆婆，比不得当年的花痴少女了。 秋花，你真的想叫媳妇喝下这壶人参汤吗？ 这是三太婆的旨意。 是啊，只要你媳妇喝下这壶人参汤，口封住了，小孙子也弄到手了。万贯家财保住了，继业也可以娶到三太婆的外孙女了，真是一箭三雕啊！ 你在嘲笑我？ 真没想到，你会变得如此狠心。 我也没有办法呀，你年纪轻，哪里会知道做婆婆的难处啊？ 难道你就不怕报应吗？ 那你说我该怎么办？ 快把毒药倒了。 那我不是前功尽弃了吗？不，我不愿这个家败在我的手里呀。 这伤天害理之事，万万做不得。秋花，跟我回去吧。 跟你回去？ 苦海无边，回头是岸，跟我在这里20年了，我回不去了，我回不去了。 今天我一定要拉你回去。 我回不去，我回不去了，我回不去了。 秋花，秋花， 秋花， 秋花， 秋花。你想明白了没有啊？ 调包之事，我一定会办好的。 哦，那 求太婆饶他一命，饶他一命。 秋花，秋， 饶他一命，饶他一命。 真是见死作孽啦！春花，春花。 婆婆，天也晚了，你怎么来了？ 我想看看小宝宝。 宝宝已经睡着了。 睡着了，睡着了。 婆婆，请坐。 春花，婆婆今天来，是有件为难之事，想与你商量。 婆婆，请讲。 那我就直说了。只因你辱骂三太婆，闯下大祸，太婆在女祠堂传话，你若为看护天国男丁，将功折罪，若是生个女儿，只恐太婆是不会放过你的。 孩子都生下来了，总不能叫女儿变成儿子吧？ 你，婆婆，我是左右为难，想来想去啊，只有一个办法，方能保你平安。 什么办法？ 这是要委屈你了。我想偷偷替你调个男孩子。 李代桃僵？ 正是。 哦，不，你们想夺走我的亲生女儿，办不到，办不到。 你轻一点呀。 我就要大喊大叫，谁想夺走我的亲生女儿，休想，休想！ 我这不是在和你商量吗？ 婆婆啊，婆婆，你可知道，一个从小失去亲生母亲的孩子，他心里是什么滋味吗？ 我知道，我知道。 不，你不知道。可我知道，因为我就是从小被母亲抛弃的孩子。我是个孤女，我是个孤女。 你是个孤女？春花，来， 从前往事心悲伤，春花我出世就被抛路旁，多亏义父将我救，桃与春情同骨肉好抚养，到如今孤女出嫁已做娘，还不知谁是自己的亲生娘。 原来是这样啊，她真的是个孤女。娘，那你去找过你的母亲没有啊？ 我没有。 我怎么一点也不知道啊？ 我义父说，若将自己的身世说出来，要被人家看不起。 不，不会的，不会的。那你母亲留下什么东西没有啊？金凤，这真的是你母亲留下的。春龙，我们的宝贝女儿长大了，你在九泉之下可以瞑目了。 啊，我的女儿。你叫我什么？婆婆？ 我不是你的婆婆，我是你的亲生母亲啊。 你是我的母亲？婆婆，你今天是怎么了？ 喏，这只红肚兜，当年是娘亲手绣制，挂在你的身上的呀。 这不是真的，这不是真的。 千真万确，你是我的亲生女儿，季年是抱来的养子啊。 如此说来，你真的是我的亲生母亲？不，不，不！ 春花，你不要过来！ 你不要碰我！你不要再说了！你不要听，我不想听这些，你听我说呀，我怨你，我恨你，我怨你，我恨你！ 报应，报应啊！ 10年呐，望断天涯。盼亲娘。风里雨里苦思量，苦思量。总以为天下父母爱儿女，娘亲儿的苦情体谅，心中的母亲独自想，忘不了狠心婆婆是我娘。想不到暗香落花是我娘，是不言贫是我娘，将我抛弃是我娘，轻于我压我是我娘，见我过失横加罪名是我娘，极尽极义赶走三爷是我娘，皮鞭打我鲜血淋啊！是我娘，有道亲生骨肉是我娘，谁入胸口想想，你叫我怎忍你？这为他告状，不禁挂念，龙蛇边上贴上心肠的狠心娘，贴上心肠的狠心娘。在这座古宅深院，娘生下了你，娘把儿紧紧抱在怀中，儿是娘的心头肉啊。可是你那狠心的老祖，为了传宗接代，从娘的怀中将儿夺走，抛弃在荒郊野外。我哭天喊地，天不应啊，地无声。总以为我儿已经死了，娘的心也碎了。20年来，我日日夜夜都在想着你呀，想着儿的生辰，想着儿的笑容，盼着儿的芳魂早早归来。娘想儿想得苦啊！我知道，娘有罪，娘有罪，你怨我，你恨我，你骂我，你打我吧。 母亲，娘。 老祖点灯，相见谁知亲娘在高堂。娘啊娘，娘啊娘。一声亲娘，痛，痛，痛断肠。 你怎么了？ 痛断肠。哎呦，哎呦，哎呀，母亲！哎呀！ 母亲，这是， 这不是你给我的人参汤吗？ 这是谁送来的呀？是谁送来的呀？ 是太太婆命小丫鬟送来，叫我赶紧趁热喝下。 你喝下了，你呀？ 喝下了。女儿，多谢母亲。多谢母亲。 我儿啊！小流水哗啦啦，小船弯弯向月牙，月儿照着船儿子，宝宝过找妈妈。 秋花的媳妇，为看家生下了传宗接代的小孙孙，快快挂起红灯，上祠堂，向族长太公报喜。 报喜啊！母亲，娘，母亲。相亲，不忍世间人相欺。愿来生青山绿水，做魂魄与姐妹，青春结伴，浣纱织布，相亲相爱，情满榴花期。母亲，娘。我，你在哪里？你在哪里呀？声声呼唤落花飞。儿的芳魂在哪里呀？榴花期呀，故乡的水，带着我亲人团圆，常想起。老夫人，老夫人，你在哪里呀？老夫人，你快回来吧！哎呦，你们看见我家老夫人了没有啊？哎呀，老夫人啊，三太婆人老眼花，放错了药，春花她喝下人参汤，这魂不是醒过来了。少公子也从城里赶回来了，府中颠三倒四，热闹得一塌糊涂。三太婆啊，气得翘了辫子，大家正高高兴兴在吃豆腐饭呢。 巧巧，巧巧，老夫，巧巧，哎呀， 三妹啊，巧巧，三妹，你怎么在这里？ 哎呀，这里就是我的家呀。 啊，你的家？ 离开孔府，我无家可归，多亏这位好心的人家收留了我。 哦，哎呀，这世上还是好人多啊。 哎呀，巧巧，你怎么会到这里来的？ 三妹啊，府中出了大事，我是来找老夫人的。 哎呀，不用找了，老夫人正在我家养病的。 啊，哎呀，原来是你救了她，啊，那我去接她回家。 哦，哪个家？老夫人再也不想回去了。 哎呀，这，啊，那我去叫少公子、少夫人来。 哎，快去，快去。 少公子， 老夫人。 弯弯一条榴花线。